హాయ్ హలో వెల్కమ్ టు మై ఛానల్. ప్రియమైన చెల్లి తమ్ముడా, ప్రభువైన యేసుక్రీస్తు నామములో నా యొక్క హృదయపూర్వక వందనములు. ఈరోజు మన సండే స్కూల్ లెసన్లోనికి వెళదాము. ఈరోజు మన లెసన్ ఏమిటి అంటే ఓ చిన్న బిడ్డ విశ్వాసము అనే దాని గురించి మనం లెసన్గా చెప్పుకుందాం. ఓకే పిల్లలు, లెసన్ చెప్పుకుందాము. ఒక చిన్న పిల్లవాడు ఉన్నాడు అనమాట. అయితే ఆ చిన్న పిల్లవాడు ప్రభువైన యేసుక్రీస్తు వారి గురించి, దేవుడి గురించి తెలిసినటువంటి కుటుంబంలో జన్మించాడు అనమాట. అయితే వాళ్ళ ఇంట్లో వాళ్ళు ప్రతి ఆదివారం చర్చికి వెళుతూ ఉన్నారనమాట. ప్రతి ఆదివారం తప్పనిసరిగా చర్చికి వెళుతూ విశ్వాసం ఉంచి నమ్మకంగా ఉన్నారనమాట. అయితే వాళ్ళు అక్కడ చెప్పేటువంటి దేవుని వాక్యాన్ని తమ హృదయాల్లో దాచుకొని అనుదినం ధ్యానించుకునే వారిగా ఉన్నారు. అయితే వారి కుటుంబంలో చిన్నవాడు జన్మించాడు అనమాట. అయితే ఆ చిన్నవాడు జన్మించినప్పుడు ఆ చిన్నవాడు కొంచెం పెద్ద అయినప్పుడు, అంటే ఏదైనా వస్తువు చూసినప్పుడు అది కొనుక్కోవాలి, అది నాకు కావాలి అనేటువంటి ఆ వయసు అనమాట. చిన్న పిల్లవాడు పాలు విడిచిన దగ్గర నుంచి ఒక 1 year 2 years అంత వయసు ఉన్నప్పుడు ఆ చిన్న పిల్లవాడు వాళ్ళ తండ్రి దగ్గరికి వెళ్ళి, డాడీ నాకు అది కావాలి డాడీ అని చెప్పి అడుగుతాడు. అయితే అది అడిగినప్పుడు తండ్రి అంటాడు, దేవునికి ప్రార్థన చేయరా, మన దేవుడు మనకు దయచేస్తాడు, మనకి ఏమైతే కావాలో అవన్నింటిని దయచేసేవాడిగా ఉన్నాడు అని చెప్పి అంటాడు. అయితే ఆ చిన్న పిల్లవాడు ఏంటి మా డబ్బులు డాడీ దగ్గర ఉన్నాయి, ఏంది ఇట్లా అంటాడు, కొనియడం ఇష్టం లేక అని ఆ విధంగా భావిస్తాడనమాట చిన్న పిల్లవాడు. అయితే ఆ విధంగా అతను అనుకుంటూ ఉంటాడు. అయితే అలా మమ్మీ ఏం చేసింది, సర్లే కొని ఇచ్చండి అని చెప్పి కొనిపించింది అనమాట. అయితే అదే విధంగా కొంచెం పెద్దవాడు అవుతాడు అనమాట. కొంచెం ఒక 5th class 4th class వయసు వచ్చినంత అవినప్పుడు ఆ పిల్లవాడిని వెళ్ళి వాళ్ళ డాడీని అడుగుతాడు, డాడీ నాకు అది కావాలి అని చెప్పి అడిగినప్పుడు ఆయన ఏమంటాడు, ప్రార్థన చెయ్యి, అయ్యే వస్తవి, అవే ఏమైతే కావాలో అవన్నీ దేవుడు దయచేస్తాడు అంటాడు. అయితే ఆయన చిన్నవాడు ఏం చేస్తాడు, వెళ్ళి మళ్ళీ వాళ్ళ తాతని అడుగుతాడు అనమాట. తాత నాకు అది కావాలని చెప్పి అడిగినప్పుడు వాళ్ళ తాత కూడా అది అంటాడు, ప్రార్థన చెయ్యి, దేవుడు నీకు అవసరమైంది ఇస్తాడు, నీకేం కావాలో ప్రార్థన చెయ్యి వస్తుంది అని చెప్పి అంటాడనమాట. అయితే ఆ చిన్న పిల్లవాడు ఏం చేస్తాడంటే ఎప్పుడు ఏమడిగినా వాళ్ళ ఇంట్లో మెంబర్స్ ఎవరైతే ఉంటారో అందరూ ఏం చేస్తారంటే, ఇది కావాలి అని అడిగినప్పుడు నువ్వు ప్రార్థన చేయి దేవుడు ఇస్తాడు, నువ్వు ప్రార్థన చేయి దేవుడు ఇస్తాడని చెప్పి ఆ విధంగా పదే పదే అంటూ ఉంటారు అనమాట. అయితే ఆ చిన్న పిల్లవాడు ఏం చేస్తాడంటే సండే స్కూల్కి వెళ్తాడనమాట. అయితే సండే స్కూల్కి వెళ్ళినప్పుడు కూడా అక్కడ చెప్పేటువంటి అక్క కానీ అన్న కానీ వాళ్ళు ఏం చేస్తారంటే ఆ చిన్న పిల్లవాడికి అదే నేను చెప్తారనమాట, నీకు ఏమైతే అవసరమో వాటిని దేవుని యందు అడిగితే దేవుడు దయచేసేవాడిగా ఉన్నాడు అని చెప్పి అంటే ఆ చిన్న పిల్లవాడు ఏం చేస్తాడంటే అవునా అని చెప్పి అనుకుంటారనమాట. అయితే పద్దాకా ఇదే రిపీట్ అవుతుంది, నేను ఏం అడిగినా ఏదైనా కూడా ఇంట్లో వాళ్ళు అదే చెబుతున్నారు, సండే స్కూల్లో కూడా అదే చెబుతున్నారు, ఏమిటి అని చెప్పి అతడు చిన్న వయసు నుంచి కొంచెం ఒక 6th class 5th class ఆ వయసు వచ్చేవాటికి ఆ కుర్రవాడికి అదే ఉందన్నమాట మనసులో. అయితే ఆ కుర్రవాడు ఏం చేస్తాడంటే ఒకరోజు సండే స్కూల్కి వెళ్ళినప్పుడు ఒక అక్క అక్కడ చెప్పేటువంటి అన్న మంచి లెసన్ని ఆ పిల్లవాడికి చెప్తాడనమాట. ఆ పిల్లవాడికి లెసన్ చెప్పినప్పుడు దాంట్లో ఏమని వచ్చిందంటే దాని భావం ఏమిటంటే దేవుడిని అడిగినప్పుడు దేవుడు ఏదైనా కానీ దయచేసేవాడిగా ఉన్నాడు అని చెప్పి అంటారనమాట. అయితే ఆ పిల్లవాడు అది గమనించి అవునా దేవుడు ఇస్తాడా అనుకొని ఆ చిన్నవాడు ఏం చేస్తాడంటే పరిగెత్తుకుంటా ఆడుకోవడానికి వెళ్ళిపోతారు అనమాట సండే స్కూల్ అయిపోయినమ్మటిని. ఆ విధంగా ప్రతిసారి అలాగే ఆ మాటలే వినపడుతూ ఉన్నాయి అనమాట ఆ చిన్నవాడికి. అయితే ఒకరోజు సాయంత్రం పూట ఆ పిల్లవాడు స్కూల్ నుంచి వచ్చినాక ఏం చేస్తారంటే పరిగెత్తుకుంటా ఆడుకునే ఆటలు ఉంటాయి కదా, టైర్ ఆటలు, ఆ విధంగా ఆ పిల్లవాడు పరిగెత్తుకుంటూ ఆట ఆడుకుంటూ అలిసిపోతాడు అనమాట. అయితే అలిసిపోయి ఒక దగ్గర ఆ పిల్లవాడు కూర్చొని ఉంటాడనమాట. అయితే ఆ పిల్లవాడు అక్కడ కూర్చొని ఉన్నప్పుడు పైకి చూస్తే పైన కొబ్బరి చెట్టు ఉందనమాట. అయితే ఈ పిల్లవాడికి దాహం వేస్తుంది అనమాట. అయితే అది చేలు అనమాట. ఆ చేలలో అనమాట పిల్లవాళ్ళు పరిగెత్తుకుంటూ ఆడుకుంటూ ఉన్నారనమాట. అయితే అక్కడ గమనించినట్టయితే వాటర్కి ఏమీ లేవన్నమాట, వాటర్కి సంబంధించినవి. అయితే వాళ్ళ ఫ్రెండ్స్ అందరూ ఏం చేస్తారంటే పరిగెత్తుకుంటూ వెళ్ళిపోతారు. అయితే ఈ పిల్లవాడు పరిగెత్తి అలిసిపోయి అక్కడే కూర్చొని ఉంటారు అనమాట ఆ చెట్టు కింద. అయితే ఆ చెట్టు కింద చూసి ఆ కూర్చొని ఆ చెట్టు పైకి చూసినప్పుడు అతనికి ఆ చిన్నవాడికి ఏమవుతుందంటే కాయలు కనపడుతూ ఉంటాయి అనమాట. ఆ కాయలను చూస్తూ ఉంటారు అనమాట, కొబ్బరి కాయలను చూస్తూ ఉంటారు అనమాట.
ఇవి బాగున్నాయి, వీటిలో వాటర్ ఉంటాయి కదా అని చెప్పి అతనికి అనిపించింది అనమాట. అవును వాటర్ ఉంటాయి కదా అని చెప్పి అతను ఆలోచిస్తూ ఉన్నాడు అనమాట. అయితే ఆ విధంగా ఆలోచిస్తూ ఆ చిన్నవాడు ఏం చేస్తాడంటే మన అక్క, మన సండే స్కూల్ చెప్పేటువంటి అక్క, అన్న, మళ్ళీ డాడీ వాళ్ళు, మమ్మీ వాళ్ళు, తాత వాళ్ళు, నాయనమ్మ వాళ్ళు, అమ్మమ్మ వాళ్ళు ఎవరిని ఏం అడిగినా కానీ దేవుడు ఇస్తాడు, ప్రార్థన చేయి అంటా ఉంటారు కదా అని చెప్పి ఆ చిన్నవాడికి ఆ థాట్ వచ్చింది అనమాట. అయితే ఆ విధంగా ఆ చిన్నవాడికి ఆ థాట్ రావాలి, ఆ బిడ్డ ఏం చేస్తాడంటే పైకి చూసి కొబ్బరికాయలు కింద పడు అని చెప్పి అంటాడనమాట. అయితే కొబ్బరికాయలు కింద పడు అంటాడనమాట. ఆ విధంగా అంటే ఇది రావట్లేదు ఏందని చెప్పి ఆ బిడ్డ ఏం చేస్తాడంటే ఆలోచించుకొని ఆ ప్రార్థన చేయాలి అని చెప్పి ఆ చిన్నవాడు ప్రార్థన చేస్తాడనమాట. ప్రార్థన ఏమేమి చేస్తాను, అయ్యా నాకు ఈ కొబ్బరికాయలు కావాలి, నీ బిడ్డను నేను ఏం అడిగినా నువ్వు దయచేస్తావని చెప్పి తెలియజేస్తున్నా దేవా, విశ్వాసంతో అడుగుతున్నాను దేవా, నాకు దయచేయి దేవా అని చెప్పి ఆ చిన్నవాడు ఏం చేస్తాడంటే అడుగుతాడనమాట. ఆ విధంగా అడుగుతూ ఉంటాడు, కొంచెం సేపు అడుగుతాడు, ఇంకా పడలేదు, మళ్ళీ అడుగుతాడు పడలేదు, మళ్ళీ అడుగుతాడు పడలేదు. అయితే ఆ బిడ్డ ఏంటి అందరు చెప్తారు ఇది ఏంది ఇంకా పడలేదు అని చెప్పి కొంచెం సమయానికి ఆ చిన్నవాడు కోపంగా చూస్తూ ఉంటాడు అనమాట పైకి. ఏంది ఇది రాదు, అందరేమిట్టు చెబుతాడు రావట్లేదు అని చెప్పి చూస్తూ ఉన్నామట. అయితే సరేలే అని చెప్పి మరలా ఆ బిడ్డ ఏం చేస్తాడంటే ప్రార్థన చేస్తాడనమాట. ఒక అంకుల్ ఏం చేస్తారంటే ఆ దారిలో వెళుతూ ఉన్నాడు. ఆ కొబ్బరి చేలలో పనిచేసేటువంటి వ్యక్తి కాబట్టి ఆ చేలో నుంచి నడుచుకుంటూ వెళ్తున్నాడు. అయితే ఆయన ఎందుకు వస్తున్నాడంటే అక్కడ కాయలు కోసేటువంటి వాడు అనమాట. ఆయన కాయలు కోసి వాటిని అమ్ముకునేటువంటి ఆయన. అయితే ఆ అంకుల్ ఏం చేస్తాడంటే ఆ అన్న ఏం చేస్తాడంటే ఆ చిన్నవాడిని చూస్తాడు. ఏంటి బాబు ఇక్కడ ఉన్నావు నువ్వు అని చెప్పి అడుగుతాడు. అయితే అన్న మీరు కూడా చర్చికి వెళ్ళేవాళ్ళే కదా, అయితే అక్కడ ఏం చర్చిలో ఇంటి దగ్గర ఎవరిని అడిగినా కానీ నీకు ఏం కావాలన్నా దేవుని అడిగిస్తాడు అని చెప్పి అంటున్నారు. అయితే నేను ఇప్పుడు అలసిపోయి పరిగెత్తుకుంటా వచ్చి ఇక్కడ ఉండిపోతే మరి అవి రాలేదు అని చెప్పి అంటారనమాట. అయితే అక్కడ ఆ అన్న ఏం చేస్తాడంటే ఆ మాటలను వింటూ పైకెక్కి ఆ చిన్నవాడికి ఆ కొబ్బరికాయల్ని కోసిస్తాడనమాట. ఒకటి కావాలా అంటే ఒకటి కాదు ఇంకా కావాలని చెప్పి ఆయనకి ఎన్ని కావాలో అన్ని తాగుతారనమాట. ఆ విధంగా తాగినప్పుడు కిందకి వస్తారనమాట. ఆయన కిందకి వచ్చినప్పుడు మళ్ళీ చెప్తారనమాట, అన్న అంకుల్ ఈ విధంగా నేను ప్రార్థన చేశాను, ఆ దేవుడి వల్ల ఏం కాలేదు, నీవు వచ్చి అయితే వాటిని కోసిచ్చావు అని చెప్తారు. అయితే అప్పుడు ఆ అన్న ఏం చెప్తున్నాడంటే, అయ్యా నీ ప్రార్థనను దేవుడు అంగీకరించి నన్ను ఇక్కడికి నడిపించాడు. నేను వాస్తవానికి ఈరోజు ఈ పొలంలో కోయాల్సిన వాడిని కాదు, నేను వేరే పొలానికి వెళ్ళవలసిన వాడిని. అయితే నేను ఇక్కడ చూసుకొని వెళ్దాము అని వచ్చాను. అయితే నాకు కొంచెం దూరం వెళ్ళిన తర్వాత ఇక్కడ కూడా ఉన్నవి కదా కాయలు అని చెప్పి చూడాలని చెప్పి వెనుతిరిగి వెనక్కి వచ్చాను నేను. లేదంటే ఈ పాటికి నేను ఎక్కడికో వెళ్ళేవాడు. అయితే ఇదంతా దేవుని యొక్క ఆశ్చర్య కార్యము, దేవుడు వలనే నేను ఇక్కడికి వచ్చాను, లేకపోతే నేను వెళ్ళిపోయావు. నీకు ఎవ్వరు కాయలు ఇచ్చేవాళ్ళు కాదు, నీవు ప్రార్థన చేసావు. అయితే నీ ప్రార్థన విశ్వాసంతో నీవు చేసావు, దేవుడు అంగీకరించాడు. నీ చిన్ని హృదయంలో ఉన్నటువంటి ఆలోచనను, నీ చిన్ని హృదయంలో ఉన్నటువంటి ఆశను దేవుడు నెరవేర్చడానికి నన్ను ఇక్కడికి పంపించి ఉన్నాడు. అయితే నీకు కావాల్సినటువంటి కాయలు ఒకటో రెండో పడితే చాలు అనుకున్నాను. అయితే ఇప్పుడు నీకు ఎన్ని కావాలని కడుపు నిండా తాగి వాటిని ఇంటికి కూడా తీసుకెళ్లే విధంగా దేవుడు నీ ప్రార్థన అంగీకరించి నన్ను ఇక్కడికి నడిపించున్నాడు. అయితే ఇది కేవలము నా అంతటా నేను రావటం కాదు, ఇది దేవుని యొక్క ఆశ్చర్య కార్యం అని చెప్పి ఆ విధంగా ఆ అంకుల్ ఈ చిన్నవాడికి చెప్తాడు. అవును కదా అంకుల్, నిజం, కానీ మీరు అటువైపు వెళ్తున్నప్పుడు నేను చూశాను మిమ్మల్ని, మీరు మరలా ఇటు వచ్చారు, నాకు తెలుసు మీరు ఈ కాయలను కోస్తూ ఉంటారు కదా అని చెప్పి అంటూ ఉంటాడు అనమాట చిన్నవాడు. అవునయ్యా, దేవుడిని ప్రార్థన ఆలకించటం వలన నేను ఈ విధంగా వచ్చినాడు. ఈ ఆశ్చర్య కార్యం అనేది దేవుడి వలన జరిగినది, నేను చేసింది కాదు అని చెప్పి చెప్తారు. అయితే పిల్లలు ఇక్కడ మనం గమనించవలసినది ఏమిటి అంటే, విశ్వాసముతో ప్రార్థన చేస్తే దేవుడు మనకు ఏమైతే అవసరమో అన్నిటినీ దయచేసేవాడిగా ఉన్నాడు. అయితే ఆ చిన్న పిల్లవాడు మనము అయితే ఆ అంకుల్ అంటే అక్కడ మనం చెప్పుకున్నాం కదా ఈ లెసన్లో, ఆ అంకుల్ ఏంటంటే సాధనము.
ఆ సాధనం మాత్రమే, అంతేకాని అతను మెయిన్ కాదు. దేవుడు వలన ఆయన ఇక్కడికి వచ్చి ఆ బిడ్డకు పోషించాడు. అదేవిధంగా మనం దేవునికి ప్రార్థన చేస్తే దేవుడు మనకు ధనాన్ని దయచేస్తాడు. అప్పుడు మనం వాటిని కొనుక్కోగలం. అయితే అనేక మంది అనుకుంటారు డబ్బులుంటే చాలు, ఇంకా దేవుడు అవసరం లేదు, ఏమీ అవసరం లేదని. దేవునికి ప్రార్థన చేసినప్పుడు దేవుడు మనకు ధనాన్ని దయచేస్తాడు. దేవుడు మనకి ధనాన్ని దయచేసినప్పుడు మనకి ఏమైతే అవసరమో వాటిని మనం కొనుక్కునేవాడిగానో, లేదంటే మనకి ఉద్యోగం కావాలన్నా, ఏదన్నా జాబ్ కావాలన్నా కానీ మనం ఏం చేయాలంటే మొదట మనం ప్రార్థన చేసినప్పుడు దేవుడు మనకి మార్గాన్ని చూపిస్తాడు. ఆ మార్గాన్ని సరళం చేసేవాడు దేవుడు అయి ఉన్నాడు. అయితే ఇక్కడ మనం చూసాం కదా, ఆ చిన్నవాడు దాహంతో ఉండి కొబ్బరికాయలు పడాలని చెప్పి అడుగుతూ ఉన్నాడు, ప్రార్థన చేస్తున్నాడు. అయితే ఎంతసేపటికి కూడా ప్రార్థన చేస్తూనే ఉన్నాడు. అతని కోపం వచ్చినా విసుగొచ్చినా కూడా అతను మరలా ప్రార్థన చేస్తూనే ఉన్నాడు. అయితే ఆయన ఆ విధంగా చేయటం వలన దేవుడు ఆయన ప్రార్థన ఆలకించి ఆయన్ని పంపించాడు. అదే విధంగా మనము కూడా మనకి ఏమైనా అవసరమైతే ముమ్మారు చాలాసార్లు అడుగుతూ ఉండాలి, వచ్చిన వాటికి అడుగుతుండాలి. అంతేగాని మనం దేవుని ద్వేషించే వారిగా ఉండకూడదు. అయితే మనకు అవసరమైన దాన్ని మనము అడిగి తీసుకోవాలి. మనం ఎప్పుడు కూడా దేవుని ద్వేషిస్తే మనకి ఏమి ఉపయోగం అనేది ఉండదు. దేవుడు వలన మనం జీవిస్తున్నాం. అయితే మనము ఏమైనా కావాలన్నా కానీ దేవుడిని మనం అడిగితే దేవుడు ఇస్తాడు. అన్నిటినీ సాధ్యం చేసేటువంటి దేవుడు, అన్నిటినీ సరళం చేసేటువంటి మన దేవుడు అనమాట. అయితే పిల్లలు, మన దేవుడు గొప్ప దేవుడు, మనల్ని ఎంతో ప్రేమించాడు అనమాట. మనం ఎంతో ప్రేమించి ఆయన మీద మనం విశ్వాసం ఉంచితే మనకు అన్నీ దయచేసేవాడిగా ఉన్నాడు. అయితే మనుషులందరూ పాపం చేసి తొలగిపోయిన వారిగా ఉన్నాడు, దేవునికి హేయులుగా ఉన్నాడు. అయినప్పటికి కూడా మన గొప్ప దేవుడు ఎంతో ప్రేమను చూపించి లోకాన్ని ఎంతో ప్రేమించి తన అద్వితీయ కుమారుని లోకంలోనికి పంపించి శిక్ష యావత్తంతా ఆయన మీద వేసి మనకు విడుదల, విమోచన, పాప క్షమాపణ దయచేసి ఇప్పుడు మనము నమ్మి విశ్వాసం ఉంచి రక్షణ పొందితే ఆయన బిడ్డలా అనబడతాము. అయితే మనం ఏం చేయాలంటే మొదట దేవుని మాటలను వినాలి, దేవుని సువార్తను వినాలి. దేవుడి సువార్తలను వింటే మనకి దేవుడు ఎవరు అని తెలుస్తుంది, దేవుడు మనకి ఏం చేశాడని తెలుస్తుంది, దేవుడికి మనం ఏం చేయాలని చెప్పి తెలుస్తుంది. అయితే ప్రతి ఒక్క బిడ్డ కూడా ఈ మాటలను వినాలంటే సండే స్కూల్కి రావాలి, చర్చికి వెళ్ళాలి. అప్పుడే మనకు ఏమైతే దేవుడు ఇచ్చాడో, దేవుడికి మనం ఏమి ఇవ్వాలో, మనం దేవుడికి ఏమి ఇచ్చినా మనం రుణస్థులమయ్యే ఉండాలి. అయితే మనం ఏ విధంగా చేయాలి, దేవునికి మనం ఏ విధంగా విశ్వాసం ఉండాలి, ఏ విధంగా ప్రార్థన చేయాలి, అన్ని మాటలు మనకు తెలియాలంటే మొదట మనము సండే స్కూల్కి, చర్చికి వెళ్ళినప్పుడు మనకి ఈ మాటలు తెలిసినమాట. అయితే మన కుటుంబంలో కూడా అనేక మంది పెద్దవాళ్ళు చెప్తూ ఉంటారు, ప్రార్థన చేసుకుంటే దేవుడు ఇస్తాడు అని చెప్తూ ఉంటారు. మనము దేవుని యందు నా విశ్వాసం ఉంచి ప్రార్థన చేసినప్పుడు దేవుడు మనకు దయచేసేవాడిగా ఉన్నాడు. అది నిజమైన మాటలు అనమాట. ఆ మాటల్ని ఎప్పుడు కూడా ఏముంది అని చెప్పి వదిలిపెట్టకుండా ఆ మాటలను మనము విశ్వసించి నమ్మి దేవునికి విశ్వాసంతో ప్రార్థన చేసినప్పుడు దేవుడు మనకు వాటన్నిటిని ఏమైతే మనకు అవసరమైనని దయచేసేవాడిగా ఉన్నాడు. అయితే మొదట చిన్నపిల్లలు మీరు ఏం చేయాలంటే ప్రతిదినము సండే స్కూల్కి రావాలి, ప్రతి ఆదివారం చర్చికి కూడా వెళ్ళాలి. అక్కడ చెప్పేటువంటి మాటలను మనం వినాలి. ఆ మాటల ద్వారా మనకి ఏ విధంగా దేవునికి ప్రార్థన చేయాలి, ఏ విధంగా దేవుని స్తుతించాలి, దేవుడు మనకి ఏం చేశాడు, మనం దేవునికి ఏమి ఇవ్వాలి, దేవుడికి మనం ఏం చేయాలని చెప్పిన మాటలన్నీ మనకి అమూల్యమైన మాటలు అన్ని చర్చీస్లో, సండే స్కూల్లోనే తెలియచేయబడతాయి. దేవుడి చిన్న లెసన్ ఆశీర్వదించినాక ఆమేన్. కంఠస్థ వాక్యం చదువుకుందాం. కీర్తనలు 3వ అధ్యాయము 4వ వచనము. ఎలుగెత్తి నేను యెహోవాకు మొరపెట్టినప్పుడు ఆయన తన పరిశుద్ధ పర్వతం నుండి నాకు ఉత్తరం ఇచ్చెను. మరలా చదువుకుందాం. కీర్తనలు 3వ అధ్యాయము 4వ వచనము. ఎలుగెత్తి నేను యెహోవాకు మొరపెట్టినప్పుడు ఆయన తన పరిశుద్ధ పర్వతము నుండి నాకు ఉత్తరం ఇచ్చెను. ఇక్కడ చూసాం కదా, చిన్నవాడు దాహంతో దేవునికి ప్రార్థన చేశాడు, అయ్యా నాకు
దాహం కావాలి, నాకు దాహం వేస్తుంది, ఆ కొబ్బరికాయలు పడాలి పడాలి అని చెప్పి ప్రార్థన చేస్తున్నాడు. అయితే ఆయన మాటలను దేవుడు విన్నాడు. దేవుడు ఆయన చిన్నవాడి మాటలను విని ఆ కొబ్బరికాయలు కోసేటువంటి ఆ వ్యక్తిని అక్కడికి పంపించాడు. అతనికి ఎన్ని కావాలో అవన్నీ దయచేసి దేవుడు ఆ చిన్న పిల్లవాడిని ఇంటికి పంపించాడు. అయితే అదే విధంగా మనము కూడా దేవునికి ఎలుగెత్తి ప్రార్థన చేసినప్పుడు ఆయన పరిశుద్ధ పర్వతం మీద మన ప్రార్థనలు స్వీకరించి మనకు ఉత్తరం ఇచ్చేవాడిగా ఉన్నాడు. ప్రార్థన చేసుకుని ముగించుకుందాం. మహోన్నతులైన మా తండ్రి, సర్వోన్నతులైనటువంటి మా దేవా, మీకే వెళ్ళని స్తోత్రాలు చెల్లిస్తున్నాను దేవా. అయ్యా, ఇంతవరకు చక్కటి లెసన్ మాకు దయచేసినారు దేవా. అందరిని బట్టి మీకే వెళ్ళని స్తోత్రాలు చెల్లిస్తున్నాను దేవా. చేరి వచ్చినటువంటి ప్రతి ఒక్క బిడ్డ కొరకు ప్రార్థిస్తున్నాను దేవా. వారిని ఆశీర్వదించండి దేవా. వారి చదువుల్లోనూ వారి ఆరోగ్యాల్లోనూ మీరే తోడుగా ఉండి వారికి కావలసినటువంటి బలమును జ్ఞానాన్ని దయచేయండి దేవా. సహాయం చేయండి దేవా. కృప చూపించండి దేవా. అనేక మంది చిన్న బిడ్డలు ప్రార్థన చేయమని కోరి ఉన్నారు దేవా. వారి ఎందు నిమిత్తం ప్రార్థించమన్నారు. వారి అవసరతలను బట్టి ప్రార్థిస్తున్నాను దేవా. వారి అవసరతలను తీర్చండి దేవా. సహాయం చేయండి దేవా. తోడుగా అయ్యా, ఈ లెసన్స్ ద్వారా అనేక మంది చిన్న పిల్లలు యవ్వన వయస్సులోనే మీకు నమ్మకమైన వారిగా జీవిస్తూ మీకు నమ్మకమైన బిడ్డలుగా చివరి వరకు కొనసాగేటువంటి కృపను దయచేయండి దేవా. సహాయం చేయండి దేవా. తోడుగా దేవా. అయ్యా, యూట్యూబ్ ఛానల్ ఆశీర్వదించండి దేవా. అనేక మంది యూట్యూబ్ ఛానల్ ద్వారా ఈ లెసన్స్ని వినొచ్చు అని చెప్పి ఈ యూట్యూబ్ ఛానల్ను ఏర్పాటు చేసి ఉన్నాను దేవా. అనేక మందికి ఆశీర్వాదకరంగా ఉండే కృపణ దయచేయండి దేవా. రక్షణకరంగా ఉండే కృపణ దయచేయండి దేవా. సహాయం చేయండి దేవా. తోడుగా దేవా. అయ్యా, అనేక మంది అనారోగ్యాలతో బాధపడుచున్నామని చెప్పి తెలియజేస్తున్నారు దేవా. వారు బాధలను, వాళ్ళ చింతలను అన్నిటిని తీసివేయండి దేవా. సంపూర్ణ ఆరోగ్యమును, వారికి ఏ అయితే బాధలు చింతలు ఉన్నాయో అవన్నిటిని పారదోలని దేవా. సహాయం చేయండి దేవా. తోడుగా దేవా. కాచి కాపాడి దేవా. అయ్యా, మరలా కరోనా వైరస్ రాబోచున్నదని చెప్పి, థర్డ్ వేవ్ అని చెప్పి అనేక మంది ప్రజలు భయపడుతూ ఉన్నారు. అనేక మంది ఎలాగా అని చెప్పి ఆలోచిస్తూ ఉన్నా దేవా. మంచి జ్ఞానాన్ని దయచేయండి దేవా. మంచి బలాన్ని దయచేయండి దేవా. చక్కగా మీకు నమ్మకమైన వారిగా జీవించేటువంటి కృపను దయచేయండి దేవా. సహాయం చేయండి అయ్యా. మా మీద కోపాన్ని, ఆగ్రహంను తగ్గించండి దేవా. క్షమించండి దేవా. మేము ఎప్పుడు కూడా ఆ విధమైన కోపాన్ని మీకు కలిగించకుండా జీవించే కృపను దయచేయండి దేవా. సహాయం చేయండి దేవా. తోడుగా దేవా. ఇప్పుడు అడుగులు బయట పెట్టించుండగా మీ కృప మేము మరలా కలుచుకునే వరకు మీ కృప మెండుగా మా మీద కుమ్మరించండి దేవా. సహాయం చేయండి. మా చుట్టూ మీ దూతన కాపలా ఉంచి కాచి కాపాడి దేవా. తోడుగా ఉండి దేవా. త్వరలో రాని యేసుక్రీస్తు నామములో ప్రార్థించి అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్. అందరికీ వందనములు. మే గాడ్ బ్లెస్ యూ. దేవుడు మండారుగా దీవించును గాక. ఆమేన్. అందరికీ వందనములు.